హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ హర్షి రింకు వ్లాగ్స్. ఈ సీజన్లో అయితే చిన్నపిల్లలకి ఎక్కువగా కోల్డ్ అండ్ కాఫ్ వస్తుంటాయి కదా. ప్రతిసారి మనం మెడిసిన్ వాడకుండా హోమ్ రెమెడీస్తో కూడా తగ్గించవచ్చు. నాకు తెలిసిన హోమ్ రెమెడీస్ అయితే నేను షేర్ చేసుకుంటున్నా, ఈ వీడియోలో చూసేయండి. ఇదైతే ఓమ చెట్టు, అజ్వైన్ ప్లాంట్. ఇది ఓమాకు. కొన్ని ఆకులను అయితే తీసుకొచ్చుకొని మనం వాష్ చేసుకోవాలి. ఇప్పుడైతే మనం కషాయం రెడీ చేసుకుందాం. దీనికోసం అయితే 2 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకోవాలి. ఇందులో 5-6 ఓమాకులు వేసి ఈ వాటర్ 2 గ్లాసెస్ తీసుకున్నాం కదా, ఇది 1/2 గ్లాస్ వచ్చేంత వరకు మంచిగా మరిగించుకోవాలి. తర్వాత స్ట్రెయిన్ చేసి కొంచెం హనీ యాడ్ చేసుకొని తాగించేయడమే. ఇది చిన్న వాళ్ళకే కాదు, పెద్దవాళ్ళకి కూడా యూజ్ అయితే ఎవరైనా తీసుకోవచ్చు. ఇది కూడా ఓమాకులతోనే కొన్ని ఆకులు తీసుకొని దంచి అందులో వచ్చిన రసాన్ని డైరెక్ట్గా అయినా తాగించవచ్చు, లేకపోతే కొంచెం వాటర్ కొంచెం హనీ యాడ్ చేసి అయినా తాగించవచ్చు. ఇక్కడైతే ఇట్లా దంచుకోవాలి, అందులో నుంచి రసం బయటకు వస్తుంది. ఈ ఓమాకులు అయితే ఫుల్ వాటర్ ఉంటాయి, ఈజీగానే వాటర్ వస్తాయి. మనం చేతిలో వేసుకొని నలిస్తే కూడా వాటర్ వస్తాయి. ఇదైతే పైనాపిల్ జ్యూస్ అయితే కాఫ్ సిరప్ లాగా చాలా బాగా యూజ్ అవుతుంది. మనం కొంచెం గొంతులో ఇరిటేటింగ్ ఉన్నా కూడా మనం ఇదినైతే తాగొచ్చు. ఇందులో మిల్క్, షుగర్ ఏం యాడ్ చేయొద్దు. పైనాపిల్ పీసెస్ అండ్ వాటర్ అంతే. వాటిని స్మూత్గా మిక్సీ చేసేసి అలానైనా తీసుకోవచ్చు, లేకపోతే వడగట్టుకునైనా తీసుకోవచ్చు. చిన్నపిల్లలకైతే వడపోసియడం బెటర్. కోల్డ్ అండ్ కాఫ్ అయినప్పుడు అయితే ఆరెంజెస్ తినొద్దంటారు, అదైతే అబద్ధమే. ఆరెంజ్ అయితే ఇమ్యూనిటీ బూస్టర్. దీనికోసం అయితే మనకు అల్లం, మిరియాలు, పసుపు, కొంచెం హనీ కూడా కావాలి. ఆరెంజ్ని జ్యూస్ చేసుకొని హనీ యాడ్ చేసుకొని ఈ అల్లము, మిరియాలు, పసుపు ఇవి దంచుకొని అందులో యాడ్ చేసుకొని తాగేయడమే. ఇవైతే చాలా బాగా ఎవరికైనా ఈ వీడియో యూజ్ అవుతుందంటే షేర్ చేయండి.